공진단 여러분 안녕하십니까. 엠플라입니다. 오늘은 오프닝부터 데스노트 나오면 알지? 여러분들 다 아실 거예요. 내가 뭘 시작하려고 그러는지. 오늘은 좀 많이 심각한 이야기를 하려고 합니다. 제가 이 네이버 치지직에 24년 6월부터 방송 복귀를 하고 새벽 방송을 하면서 매니저 관련 겪은 일을 이제 얘기를 하려고 합니다. 과거의 닉네임 형짱이자 현재 스런이라는 닉으로 활동 중인 너, 이거 네 얘기야. 자, 9월 30일 엠플라 시작하겠습니다. 자, 간단하게 일단 세 줄 요약만 먼저 띄워드릴게요. 자, 과거 성짱, 현재 스런, 걔에 대한 얘기고요. 본인이 암 환자라면서 감성팔이하고 실제 환자라 하더라도 말이 안 되는 행위를 해요. 마지막, 금전적인 피해가 없어서 진짜 애매한데 사람을 개빡치게 만듭니다. 시작하죠. 자, 이제 제가 작년에 6월달에 방송 복귀를 했을 때 처음에는 새벽 4시에 방송을 켰어요. 오후 5시부터 새벽 2시까지 장사를 하고 집에 와서 밥 먹고 씻고 4시에 방송을 켜서 아침까지 2시간에서 한 4시간 정도 방송을 했습니다. 진짜 유입이 적었고 유입이 되는 한 명 한 명이 진짜 얼마나 소중했는지 몰라요. 근데 이제 매니저가 꼭 필요한 건 아니었지만 자주 오는 사람을 매니저로 들여다보니 첫 번째 매니저는 사고를 쳤었고요. 두 번째 매니저는 사기꾼이었고요. 그래서 이제 매니저는 공석으로 좀 둬야겠다 해갖고 몇 달 뒀어요, 공석으로. 근데 이제 새벽 방송인데 꾸준히 오고 채팅도 꽤 치고 다른 컨텐츠 할 때 화면 구성 같은 걸 도움도 주는 사람이 있어가지고 지켜보다가 매니저를 주게 됐습니다. 이게 이 최악의 시작이었죠. 제가 인정합니다. 저런 상병신을 매니저로 둔 저도 병신이었다는 거를 제가 인정합니다. 처음에는 괜찮다라고 생각을 했어요. 본인이 이 여캠 언니들을 관리하는 일을 하는데 이 여캠 언니들도 하는 게임이 있다. 에뮬레이터로 과거 올드게임 같은 거 하면 추억팔이 하면서 시청률도 꽤 나온다, 유입도 꽤 생긴다, 이런 말을 저한테 한번 한 적이 있었고, 야, 에뮬 그거 자체가 불법인데 저작권 문제도 있을 텐데 라고 물어보니 그 문제 안 생기냐라고 질문을 했더니 언니들 아무런 문제 없었다, 그냥 해도 된다, 원하면 보내주겠다 라고 말을 해요. 근데 이거는 제가 생각했을 때 100% 문제 생길 것 같아갖고 안 받았어요. 그러다가 이제 어느 날 갑자기 저한테 또 마블 라이벌즈라는 게임을 하자고 해요. 그래서 이제 같이 할 겸 해갖고 제가 그 게임을 시작을 했습니다. 근데 이제 제가 나이도 있고 FPS 힘들기도 하고, 최근에 발로란트 하는 거 보신 분들은 알겠지만 제가 이제는 에이징 커브 때문에 FPS 하는 거 힘들어요. 그래서 편안하게 그냥 보점만 하자고 했었어요. 근데
보전도 나름 재밌게 되게 잘 즐기고 있었는데 어떤 날 본인이 아는 사람이라면서 한 명을 끌고 와요. 셋이서 그냥 또 보전 즐기다가 갑자기 얘가 야 다 죽어봐 이러더니 경쟁전을 끌고 간 거예요. 온갖 농락 플레이를 다 당했어요, 상대팀한테. 그래갖고 이제 하다가 짜증이 나갖고 제가 쥐가 매니저면 내 말투랑만 딱 봐도 굳는 거 봤으면 적당히 해야 될 거 아니에요. 지 재밌다고 눈치 존나 없이 그냥 계속 그러다가 제가 그날 한 2시간 만에 방송 빡종했어요. 개빡쳐갖고. 민지애나 러블리맨하 매니저란 사람이 당시에 시기적으로 마블 라이벌즈는 이미 좀 꺾여갖고 국내에서는 인기도 없는 컨텐츠 들고 와서 스트리머 멘탈까지 깨는 행위는 도대체 어디서 배워먹은 걸까요? 제 방 우리 공진단들이 참 순해요. 나중에 얘 내보내고 나서 다들 말씀하시기를 그래도 매니저니까 플란님이 도움이 된다고 더 쓸 테니까 괜히 말 꺼내고 싶지 않았다. 근데 하지만 항상 불편했다. 이게 플란님 방송인지 그 사람 방송인지 헷갈렸을 정도로 말이 나왔어요. 걔는 그 정도로 계속 선을 넘고 있었던 거예요. 심지어 마블 라이벌즈 때 방송에서 딱 송출되고 있는데 디코에서 하는 소리가 시청자분들 유입되고 시참들 하시면 매니저 권한으로 어느 정도 친목도 인정해 드릴게요 라고 지가 말을 해요. 그날 제가 뭐라고 하려다가 그냥 넘겼는데 나중에 이거 또 언급하겠지만 지 입으로 정식 매니저가 아니라고 말을 하고 다니면서 그런 권한은 왜 지 맘대로 갑자기 생성이 되는 거야? 그나마 일단 그때 그 사건 이후에 마블 라이벌즈는 제가 더는 안 한다고 하면서 일단락 되어서 이 사건은 이제 넘어가게 됐어요. 두 번째, 이때 이제 멘탈 깨진 게 좀 컸는데 제가 이제 지속적인 새벽 방송을 하다 보니까 4월 달에 138대 팔로워 유지를 한 2달 정도 이어지고 있었어요. 한 2월인가부터. 정신적으로 막 프로가 가고 싶은 막 욕망이 자꾸 생겨갖고 그 욕심에 제가 이제 좀 방송 스트레스를 좀 많이 받고 있을 때였어요. 제가 이제 생일이 4월 27일이에요. 제가 이제 그날 가게 닫고서 새벽에 후원도 다 끌 테니까 축하해주고 같이 놉시다면서 공지를 써놓고 그날 이제 술을 사다가 회랑 술을 사다가 이제 방송을 켰는데 몇 동료 스트리머 분들만 오시고 유난히 그날 또 우리 공진단 분들이 많이 못 오셨어요. 사실 뭐 괜찮았어요. 당시 이제 운영하던 엔동부도 이제 방송에를 오질 못했었고요. 솔직히 서운하지만 이해하려고 했어요. 뭐 다 각자 개인의 시간이 있는 거예요. 새벽 방송이라 좀 하드하니까. 근데 이 슬언이가 와서 자기도 30일이 생일이라 술 마셨다 뭐 했다면서 막 채팅을 치다가 엔동부고 누구고 아무도 방송 안 온 거냐면서 계속 긁었어요. 솔직히 그때 사람들 안 온 서운함보다도 제가 긁는 게 짜증이 나서 멘탈이 나갔어요. 그래서 제가 이제 멘탈이 터져갖고 남은 4월달 휴방하고 5월부터 RP 서버 들어가는데 그 서버 한 달 참여하고 프로 못 되면 은퇴하겠다고 공지를 쓰고 그러면서 당시에 있었던 디스코드 서버도 그냥 날려버렸어요. 폭파시켜버렸어요. 근데 이걸 날린 이유도 그 당시에 명확했어요. 슬언이가 전부터 항상 방장 혹시나 방송 접더라도 디스코드 서버는 나 주고 가요 라고 맨날 그런 소리를 했거든요. 그래서 그냥 짜증나갖고 날려버린 거예요. 그리고 제가 그 정도로 공지를 쓰고 빡쳐 하면 본인도 생각이 있겠지라고 생각을 했는데 아니더라고요. 나는 잘했다가 되더라고요. 눈치도 없어요. 눈치도 없고 생각도 없습니다. 나중에 그렇게 방송 그만두는 식으로 이렇게 막 공지 쓰고 하는 거 본인이 가장 싫어하는 짓이라고 저한테 얘기를 했는데
야, 너는 내가 싫어하는 짓을 얼마나 했는지 아냐? 그리고 네가 내 방송에 뭐 지분 투자했어, 후원을 했어, 아니면 내 방송 장비를 하나 사줘봤어. 코코 안녕. 그러니까요. 내가 내 방송 내가 때려치든 유지를 하든 그거는 내 마음이야. 너는 나한테 네가 나를 오매불망 기다리는 사람도 아닌데 네가 뭘 하든 그걸로 이유 잡지 말라 그랬지. 어디서 내로남불질을 하고 있어. 자, 할 말을 했고 내용에 대해서 다시 이제 알아가 봅시다. 이제부터가 진짜 문제의 시작이거든요. 자, 두 번째 멘탈이 깨지고 나서 5월 아르마3라는 게임을 기반으로 한 도민자치도 RP 서버에 들어가게 됩니다. 시청자도 사고를 치면 스트리머가 연대 책임을 지는 조건으로 시청자도 참여가 가능했어요. 처음에 서버는 오후 7시부터 새벽 2시까지 운영되며 조건부 사람이 있을 시 최대 5시까지 운영을 원칙으로 두고 있었습니다. 당시에 저는요, 이 컨텐츠를 위해서 생업인 가게 운영 시간까지 조절을 했어요. 근데 만약에 사람이 없어갖고 내가 1시에 가게 닫고 집에 와서 씻고 2시에 딱 앉았는데 2시에 서버가 끝나. 난 못 들어가요. 그러다 보니까 이제 운영진한테 문의를 했습니다. 사람 없어도 되니까 내가 이제 화요일날 휴업할 때 서버 오픈 시간부터 들어가서 그날 일주일 중에 하루 불태우기 위해서 다른 날에는 파밍하고 뭐 이제 육성을 하고 할 테니까 서버 운영 시간 조금만 늘려달라고. 그래서 그 당시에 이제 운영자였던 비니님이 나도 가게에서 하고 있으니 아침에 이 정도 시간까지는 서버를 켜둘 수 있을 것 같다라고 하시면서 아침 7시까지 서버를 운영해 주시겠다고 저한테 해주시고 7시까지 해주셨어요. 그러면서 제가 이제 새벽에 사람이 없을 거를 고려를 해갖고 이 스런이가 내 매니저이긴 한데 다른 스트리머의 시청자 자격으로 먼저 지금 이 RP 서버에 들어오게 됐다. 새벽에 사람이 없으면 내가 뭘 배우기도 쉽지 않을 테고 같이 할 사람도 너무 없으니까 같이 추천을 하신 스트리머분은 늦은 시간까지 유지를 못하시니 그분 접속 시간 이후에 내 접속 시간대에 같이 할 수 있게 해주면 안 되냐고 좀 문의를 했어요. 그 문의에 운영진 분들은 그렇게 될 경우 사실 시청자가 이 스트리머 저 스트리머에게 붙어서 여기도 저기도 시청자라고 하면서 접속 시간을 늘리며 문제를 일으키면 책임 소재를 묻기가 힘들어지고 관리가 어려워서 그거는 힘들 것 같다라는 답변을 듣게 됐습니다. 시청자는 데려온 스트리머의 방송 시간에만 접속이 가능하다라는 조건이 명확했기 때문에 제가 스런이한테 그랬어요. 당신은 아무래도 그 스트리머분의 시청자로 들어갔으니 그분이랑 즐기는 게 맞는 것 같다 라고 말을 전하고 저는 제 RP를 준비를 했습니다. 근데 이것도 나중에 저한테 뭐 이렇게 얘기를 해요. 내가 지를 소유물처럼 대해서 운영진한테 문의를 했다고? 야, 이걸 듣고 기억하는 운영진부터 알고 있는 사람이 몇인데 말을 그따구로 지어내. 그냥 대가리가 나쁘면 가만히 있어. 자, 그렇게 저는 5월 1일에서 5월 2일로 넘어가는 새벽 2시에 도민자치도 첫 시작을 했습니다. 정보가 많이 부족했기에 조금 불안한 감도 있었어요. 근데 이제 스런이는 EMS로 편성이 되고 접속 시간이 길어갖고 독자적인 활동 시간을 좀 혜택을 받게 됩니다. EMS 접속 인원이 좀 많지가 않았고 당시에 뭐 특별히 뭐 사고를 치지는 않아가지고 제가 활동하는 시간대에도 활동을 할 수 있었고 그래서 좀 여러 부분을 의지를 많이 하게 됐어요. 근데 이때부터 이제 제 불행이 이제 시작이 됩니다. 당시에 아침 7시에 서버를 마치게 되면 그 도민자치도 디코 서버에 모여가지고 후열 노가리를 하는 문화가 생성이 되어 있었고 거기서도 다들 이제 후열 노가리 하면서 잘 놀았어요. 근데 이제 그 노가리를 마치고 나면
아니면 할 얘기가 어느 정도 끝나고 나면 슬원은 저를 따로 부르거나 제가 자고 일어나서 가게에 나가 있을 때 디스코드 통화를 하면서 자기가 EMS를 하면서 만났던 사람 중에 누가 이랬고 서버에서 어떤 행동을 했고 이랬다 저랬다 하면서 지속적인 이간질이 시작이 됐습니다. 당시 EMS 병원장을 하고 계신 분이나 경찰들 그리고 운영진 그리고 마주치는 사람 등 욕을 안 하는 사람이 없을 정도였어요. 나중에는 본인 끌고 들어온 스트리머까지 욕을 했어요 저한테. 오늘은 뭐 또 A라는 사람이 이래서 마음에 안 들고 방장도 가까이 지내지 말고 뭐 안 좋다 어쨌다 했다가 또 그 다음날이나 며칠 지나면 A가 또 생각보다 그렇진 않네요 이러면서 말 바꾸고. 제가 서버에 딱 10일 있었어요. 10일 2일날 시작해갖고 12일날 퇴출 엔딩 맞이했는데 10일 내내 있었던 일이에요 이게. 그러다 보니까 저보다 서버에 오래 있고 오픈 마감을 계속 하니까 진짜 그런가 싶은 마음도 있었고 사람들을 자꾸 색안경 끼고 보게 되고 그로 인해서 사람들을 배척하거나 날카롭게 대화하는 경우가 좀 많아졌어요. 당시에 이 깡구라는 RP로 많은 사랑을 받게 되면서 제가 오만해진 것도 분명히 있었습니다. 이거는 제 잘못이에요. 다시 한번 이 부분에 대해서는 당시 저에게 좀 상처받거나 나쁜 감정을 가진 분들께는 사과 한번 말씀을 드리고요. 본론으로 들어오면 저는 이제 10일간의 서버를 마치고 퇴출 엔딩을 맞이를 했고 사실 조금 좀 퇴출 엔딩이 서운한 것도 있었지만 운영진 분들한테 당시 체력적으로 워낙 힘들었기에 차라리 휴가다 잘됐다라는 마음이 좀 더 컸기 때문에 그때 이제 재밌게 즐겼던 주변 분들 모시고 제가 퇴출 엔딩이 됐음을 밝히고 저 때문에 괜히들 마음 좀 불편해하지 마시고 즐기실 분들 잘 즐기시고 앞으로 다른 데서 만나도 잘 지내자라면서 인사를 마치고 마무리를 지었어요. 당시에 슬원이는 EMS 병원장님으로부터 따로 연락을 받았지만 나중에 병원장님이랑 따로 이제 말을 대조를 해보니까 이 사이에서도 이간질을 했더라고요. 아예 디스코드 메시지를 주고받은 내용을 아예 스크린샷을 찍어갖고 서로 대조를 했습니다. 그랬더니 근데 그 당시에는 이제 저는 그 이간질에 속아서 진짜 감정이 안 좋아졌었죠. 완전히 그게 다랬었어요. 그리고 이제 사람들이 슬원이한테 네가 그래도 매니저니까 플란님 멘탈 케어 좀 해줘라 라고 전달을 하니까 나는 정식 매니저도 아니고 그럴 의무도 없다라면서 답을 했었고 저한테는 나도 방장 없으면 서버 그만둘래요 이러고서는 하루 쉬더니 서버를 복귀를 했어요. 그건 본인의 선택이니까 신경 쓰지 않았어요. 근데 본인이 서버에서 겪는 이야기를 맨날 저한테 전달하는 거예요. 저는 이미 나온 거 신경 쓰고 싶지 않다고 얘기를 했는데 그 행위는 지속적으로 이어졌습니다. 저도 사람인지라 이간질을 계속 듣다 보니 안 좋아하게 된 사람들도 많았고요. 좀 감정이 좀 뒤틀린 분들이 좀 많았죠. 이제는 그 사람들 실제로 만나기도 하고 연락들도 하고 이러면서 관계를 개선한 사람들이 많기는 해요. 근데 그 중에 일부는 뭐 떠난 사람들도 있습니다만 저랑 이제 관계 개선이 되신 분들 중에서는 일부는 그런 말씀들을 하셨어요. 본인 또한 슬원이 때문에 색안경 끼고 사람을 보다가 겪어보면 아니어서 왜 그런 말을 했는지 의문이 들었다고 그런 말을 한 사람들이 여럿 있습니다. 그리고 이 시점부터 이 슬원이가 방송을 켜기 시작을 합니다. 이것 또한 문제될 건 없었어요. 본인이 방송을 하는 건 자유니까요. 자, 그렇게 5월이 마무리가 되어가면서 슬원이는 도민자치도에서 알게 된 사람들과 저를 필두로 레데리트 온라인을 진행을 하자고 합니다. 다시 RP 서버를 하자고. 본인이 레데리 고인물이라고 다들 뭐 도와준다고 하면서 사람들을 끌고 왔습니다. 사실 처음에는 방장은 이번에 이거 도민자치도 끝나면 나랑 레데리나 합시다라고 했던 게 주변에 이제 사람들이 좀 있으니까 끌고 오기 시작을 한 거죠.
근데 사람들을 하도 귀찮게 하기도 하고 사람들이 RP 서버에서 막 20일 넘게 갈리고 하니까 다시 또 RP 서버에 뛰어들기에는 좀 지친 상황이라 반응들이 조금 미지근한 게 있었어요. 그래가지고 제가 이제 주변 사람들을 몇 명을 또 끌고 왔었어요. 근데 사람들을 자꾸 뭐 돈을 매겨준다고 하면서 시도 때도 없이 끌고 다니면서 완장질을 하니까 사람들이 지치는 거죠. 나는 내 방송에서 내 시청자들과 이거를 보여줘야 되는 것도 있고 내가 하고 싶은 걸 해야 되는 것도 있는데 뭐만 하면 이거 하러 가야 돼 저거 하러 가야 돼 이거 하자 저거 하자 계속 이러니까 사람들이 물리는 거예요. 거기다가 제가 데려온 스트리머분들이 여성분들이다 보니까 계속 언니 언니 하면서 나는 여미새야 이러면서 계속 부담스럽게 하니까 제가 한번 그랬어요. 너 30대 중반이라며 너보다 어린 사람들한테 언니 언니 좀 그만 좀 하라고. 그랬더니 스런이가 그럽니다. 방장은 모르면 가만히 있으라고. 여자끼리는 이러면서 친해지는 거라고. 야, 그분들이 너랑 트러블 만들기 싫으니까 가만히 있었던 거지. 너 부담스러워했어. 모르면 좀 가만히 좀 있어. 나한테 뭐? 개인의 의견이 다수의 의견인 척했다고? 이거 네 얘기잖냐. 제보 들어보니까 아주 화려하더만. 이거는 좀 나중에 또 이어서 좀 말씀드리겠습니다. 이제 그렇게 레데리를 진행하던 와중에 제가 한 스트리머분이랑 트러블이 좀 생겼었어요. 잠시 물 좀 마시겠습니다. 그때 이제 이 트러블도 그 당시에 스런이가 개입한 부분이 되게 많았고요. 보담님 안녕하세요. 반갑습니다. 이나 이거는 그 당시에 스런이가 개입한 부분이 많았고 이거는 제가 8월 초에 휴가 때 실제로 이제 그 서버 이제 도민자치도 했던 그 동생이 실제로 만나서 술 한잔 마시면서 형 그때 그거 왜 그렇게 된 거냐고 물어봐서 당시에 이런 이간질들이 있어서 그런 내용들로 그렇게 됐고 내가 이간질을 듣다 보니 감정이 좋지 못한 상태라 벌어진 것을 그대로 알려줬습니다. 그 내용에 대해서 보여줄 수 있냐고 해서 다 정리해서 보내줬어요. 그래서 이제 레데리는 조금씩 사람이 빠지고 당시 도민자치도를 즐겼던 인원들은 검은 사막 쪽으로 다들 갔어요. 그러니까 스런이가 당시에 검은 사막 욕을 그렇게 했습니다. 레데리라는 거 해야지 왜 검은 사막 같은 거 하냐. 내가 뷰봇을 쓰는데 저 사람들 내가 뷰봇으로 시청자 확 띄워줬다가 다 빼버리니까 검은 사막 때문에 뜬 줄 알고 뽕만 느껴갖고 정신 못 차린다고. 저는 그때부터 얘 진짜 뭔가 정상이 아니다라고 크게 의심을 하기 시작을 했어요. 그러다가 이제 사람이 없으니까 제가 껄끄러워하고 좀 싫어하던 사람들까지 지가 지 맘대로 상의도 없이 받아버렸어요. 제가 개인 메시지로 그랬어요. 아니 왜 마음대로 사람 받냐고. 그랬더니 야 이게 네가 혼자 만드는 거냐, 네 잘난 맛에 다 될 것 같냐 개소리를 하더라고요. 그러다가 또 갑자기 감성팔이를 해요. 사실 나 혈액암 때문에 살 날이 길지 않다. 그 길지 않은 시간 다양한 사람들과 게임을 하고 싶다고. 순간 그것 때문에 제가 마음이 확 흔들리긴 했어요. 약해져갖고. 근데 지금 생각해보면 그런 사람이 이 사람 저 사람 이간질 다 해놓고 누구는 마음에 안 들고 뒤에서 욕은 겁나 해놓고 나까지 안 좋은 감정 갖게 만들어놓고 너는 여러 사람들이랑 놀고 싶다고? 뭐냐 진짜? 진짜 뭘까요?
그래서 제가 이렇게 되면서 불편해했던 사람들이랑 아예 허심탄회하게 털어놓고서는 제가 이제 내가 이런 부분들을 왜 했고 안 좋은 감정이 있었다 라고 얘기를 하면서 이제 다가갔어요. 이제는 그런 게 같이 게임하다 보니까 남아있지 않다고 솔직하게 다가섰고, 관계가 엄청 개선이 되면서 이제는 너무 잘 지내고 매일 연락하면서 지내요. 뭐 이 부분은 뭐 걔한테 고마워해야 될지 참 웃기긴 하네요. 하여튼 뭐 이어가면 이제 레데리 당시에 시참했던 분 한 분은, 그분이 이제 형님 내가 레데리 오래 해갖고 국가를 건조할 만큼의 이런 뭐 돈이 있는데 못 주는 게 아쉽네요 하면서 막 재밌게 즐겼는데, 뒤에 가서 스런이가 저한테 그 사람 핵쟁이라고, 내가 락스타 커뮤니티 간부인데, 단톡방 간부인데 거기 회장님이랑도 내가 뭐 얘기를 했는데 저 사람 핵이라고, 방송에서 그런 얘기 좀 안 했으면 좋겠다고, 불안해 죽겠다고, 핵쟁이인 거 찍힐까봐. 직업 박물학자도 빠른 이동 스킬은 박물학자 20 찍어야 된다 그래갖고 죽어라 고통받으면서 박물학자 키웠는데, 알고 봤더니 오랜만 찍으면은 장무라비한테 스킬북 사면 되는 거였고, 이거 총기 마차 타고 총기 조준하면서 쉬프트 누르면 마차 자동으로 가는 것도 모르겠고, 사람 없으면 배달도 못 가고, 뭐 고인물이 그런 것도 모릅니까? 심지어 뭐 DC에서 뭐 레데리 쪽 유입 많을 거다, 근데 쓰레기 새끼들 많으니까 시청자 명단 공유할 테니까 가지고 있어라 그랬는데 명단을 안 줘요. 뭐 시작하면 명단 줄게요. 아니 일단 명단부터 받고 시작하자고. 명단 끝까지 안 줘요. 근데 제 방에 뭐 시청자가 유입이 돼서 채팅을 치면 쟤는 누구고 뭐 이런 거 했고, 이런 이간질을 또 합니다. 근데 그 몇몇 사람들 왜 명단은 끝까지 나오는 게 없었어요? 이러니까 이제 제 기존 시청자들도 점점 불편함을 강하게 느끼기 시작을 해요. 그리고 이제 마이크 문제. 제가 음질에 참 민감한 편인데 음질이 진짜 상당히 안 좋았어요. 근데 이거는 제보 들어보니까 예전에도 그랬대요. 제가 몇 번 지적을 했더니 스탠딩 마이크가 있는데 불편해서 안 쓴대요. 그러면서 굳이 헤드셋 마이크를 고집을 합니다. 다들 힘들어했어요. 마이크가 워낙에 안 좋아서. 어떤 날은 더우면 에어컨을 켜던지, 에어컨을 또 춥다면서 서큘레이터 쓴답시고 바람 소리가 막 다 들어와가지고 그런 소음 다 들어오고 문제가 항상 생겼죠. 근데 제가 이제 결정적인 의심을 하게 되는 또 일이 생겨요. 사람들이랑 디코에서 대화를 하다가 얘가 자리를 비웠는데 우리가 떠드는 목소리가 더블링이 돼서 들려오기 시작을 해요. 근데 단순 더블링이면 제 목소리가 더블링이 돼서 들리면 제 목소리로 들려야 되잖아요. 네, 헤드셋 마이크를 쓰고 있었습니다. 디탄카님 오랜만입니다. 에나 반갑습니다. 제가 말한 문장이요, 더블링이 되면 제 목소리로 들려야 되는데 걔 목소리로 바뀌어서 들리는 거예요. 이게 도대체 무슨 현상이지? 도대체 왜 이런 일이 있지? 생겨서 결국 얘도 방송을 하고 있으니까 얘 다시 보기 링크를 가지고 사운드 전문가들한테 들고 가서 의견을 물어보기 시작을 해요. 얘 목소리 혹시 기계음이냐 뭐냐? 의견은 반반이었어요. 마이크가 안 좋은데 사운드 부스트를 이용하다 보니 마이크 음질이 더 찢어지는 거다. 이거
프로그램 쓰는데 프로그램을 잘 못 쓰면 범이웃같이 이쁜 목소리가 아니라 이런 소리가 난다. 이런 의견들이 나왔습니다. 뭐가 진실인지는 모르겠는데 저는 확실하게 그걸 겪은 거죠. 내 목소리가 걔 목소리로 변환이 돼서 들리는 거를. 근데 뭐가 진실이든 간에 사람들이랑 같이 하는데 그런 음질은 고쳐야죠. 그렇게 사람들이 떨어져 나가서 제가 있는 사람들만 데리고 시참 받으면서 서버 하면, 그러니까 놀이터 서버로 하면서 이제 오픈하자고 했더니 이런 말을 해요. 자, 이런 말을 합니다. 어차피 레데리 하는 사람은 할 테고 놀이터로 놀아도 상관없고 스머 서버 아니게 해도 큰 무리 없는 사람들 오면 그것도 상관없고 어차피 저는 전 직업 만렙 찍을 때까진 할 거라 수라님도 그때까진 하셔야 합니다 했더니 이렇게 말을 하는 겁니다. 그때까지 해야 하는 게 아니라 말이야 바른 말이지. 어차피 전 혼자 한 지 오래입니다. 저는 공세에서도 잘 놀고 있습니다. 애시당초 스머들끼리 어울려서 공세로 가서 쟁도 하자였는데 그냥 초식화 되어버림. 게다가 서로들 안 맞아서 돌아서고 갈라서고. 근데 사실 뭐 그런 일이 없었어도 서로 안 그랬어도 애시당초 뭉치지 못했을 거라 생각합니다. 게다가 저쪽들 FPS 좋아하고 PVP 좋아한다고 해놓거든 게임들 하는 거 보면 죄다 초식들이라서 애시당초 멘탈이 안 되는 거였어서 글러먹은 거고, 그리고 초식파들도 함께 하기로 한 RP 역시 그런 의견이면 끝나버린 거고 그래요. 레데리는 그냥 컨텐츠로 즐기시고 버리시는 게 맞을 듯 합니다. 저야 락스타 커뮤 때문에 GTA랑 같이 계속 기웃거리죠. 이게 도대체 무슨 말입니까? 이게 도대체 무슨 말이에요? RP 서버를 하면 RP 서버만 하는 거지 도대체 공세를 왜 가요? 공개 세션을 왜 가요? 사람들이 이거의 말들이 제일 많았어요. RP 서버를 하면 RP 서버만 해야지 공세를 왜 가서 그 핵쟁이들이랑 싸우고 쟁을 왜 하냐. 사람들이 제일 불편했던 게 그거였어요. 그러니까 뒤에서 이렇게 욕을 하는 거예요. 뭘 말하고 싶은 건지도 모르겠고 문단이 앞뒤가 안 맞죠. 그리고 뭐 서로 갈라서고 뭐 돌아서고 이거 네가 다 만든 거잖아. 뒤에서 이간질 겁나 해가지고 네가 만든 거잖아. 그거를 나랑 그분이랑 싸운 것 때문에 그랬다고? 너 나한테 뭐라 그랬냐? 그분 매니저부터 했고 그분 시청자들 마음에 안 든다고 온갖 쌍욕 다 했었잖아. 그것도 이미 자료 다 갔어 저쪽에. 그리고 제 디스코드 서버를 게임 중계 플랫폼처럼 또 만들고 싶다라고 막 계획을 얘기를 하길래 제가 이 서버 매니저들은 서버 폭파 외에는 나랑 권한 똑같으니까 나는 디스코드 만질 줄 모르고 제작 받은 거니까 네가 만들라고 했어요. 끊임없이 나옵니다. 그때 뒤에서 일을 도와주는 다른 매니저분이 있는데 그분도 같이 얘기를 하면서 나 집에서 게임만 하고 있으니까 필요하면 부르라고 도와드리겠다고 말씀을 하세요. 그러니까 그랬더니 내 직원들이 이런 거 다 하는 사람들인데 이거 하나 못 바꾸겠냐고 말을 하면서 디스코드 서버 이름을 캠프로 바꾸고 프로필 사진을 바꿔요. 레데리로. 그리고 나서 한 열흘 동안 아무것도 안 하다가 갑자기 제 서버로 바꿔요 또. 그래서 제가 물어봤더니 이런 답변을 내놔요. 이게 제가 스크린샷이 좀 이제 오리 딸내미 아니나 이거 이제 일단 이거 먼저 한번 보고 갈게요. 제가 이제 그거 이제 RP 서버 겨우 시작을 하자고 했는데 그때 이제 뭐 없는 사람들 데리고 시참 받으면서 시작하자고 했더니 하는 말이 이거예요.
냉정한 판단으로 인원이 없어요. 이제 분위기가 그렇게 흘러버렸다입니다. 상황이 어쩔 수 없네요. 뭐 기운이 그런 거라고 봅니다. 아쉽게 됐지만 인정할 건 인정해야 하니까. 안 되려면 뭘 어찌해도 안 되는 거고, 될 거면 뭐 어찌해도 되는 건데 본건은 안 되는 전자에 가까워진 게 맞긴 해요. 관계라던가 상황 등등이 묘하게 꼬이는 게 하지 말라는 계시라고 받아들여야 할 듯해요. 뭐 잘 될 수도 있다지만 희박한 건 사실이라서 레데리는 제쳐두시는 게 맞는 것 같네요. 그러니 보다 현생 미래에 투자하시는 현명함을 보여주시면 됩니다. 일단 전에 말씀드렸던 바닥 짚고 반등하는 대운이 깃든 거다 자기 암시하시고, 현생 쪽에 더욱 좋은 일이 있을 거라 스스로를 다스리시고, 그쪽에 더 신경 쓰시고 매진하시길. 현생이 잘 되면 모든 게 다 따라오는 법? 예, 괜찮습니다. 저는 오히려 저 신고해줬으면 좋겠어요. 저 친구 법정에서라도 보게. 그래서 이제 디스코드 서버 얘기는 제가 여기서 물어봐요. 근데 왜 캠프에서 왜 또 엠플라 됐대요? 했더니 전에 이야기 들어보니까 그냥 두는 게 좋겠다 싶어서 안 바꾸기로. 말씀하신 대로 개인 디코를 유지하시길. 딱히 개인으로 두려기보다는 비공이었던 거지 그런 의미는 아니다. 그냥 이대로. 아무튼 그날 계획만 하기로 한다고 했지 이후 하나도 변경되고 실행된 건 없으니까 그렇게 해석합니다. 그냥 이대로 유지하셔도 가루반님 정도만 알지 다른 사람들은 모를 겁니다. 아무튼 현생 집중하십시다. 애써 외면할수록 더 집중하게 만드는 게 현생. 현생은 잠시라도 한눈을 팔면 그 대가를 가져오고 우리를 가만히 두질 않지요. 읽기도 짜증난다. 뭐 개소리야. 얘는 말하는 게 그거였어요. 그냥 서버장을 자기한테 달라고. 그리고 보는 아는 사람들이랑 게임하는데 제 서버를 쓰겠다고. 알겠다고 하긴 했었는데 그냥 그럼 그 사람들끼리 그룹으로 하던지 아니면 지 서버를 파던지 하면 되지 왜 내 서버에서 기생을 합니까? 그리고 본인한테 서버장부터 안 줘서 내가 맘에 안 들어 한 거다? 서버에 모여있는 사람 대부분이 제가 모은 사람들인데 그냥 서버장 자리를 바꾸고 서버 자체가 교체가 된다? 일이 마무리가 되어야 공지를 하고 진행을 하든 서버장을 주든 하는 게 순서 아니겠어요? 그 지경이 되니까 또 지는 지 방송을 하면서 지는 알아서 잘 놀아요. 그래서 저는 제가 그래 너도 네 방송하고 있고 나는 다른 분이 매니저를 해주기로 얘기가 끝나기도 했으니까 본인이 정식 매니저 아니라고 말을 하고 다녀서 좋은 말로 얘기했습니다. 매니저 자리 놔줄 테니까 편하게 즐기라고. 그랬더니 혼자 급발진을 해갖고 메시지를 쓰는데 한 3일 동안 계속 수정하면서 이거 갖다 붙이고 저거 갖다 붙이고 쌩 지랄을 하더라고요. 아니 너 임시라며. 그 내용에서 지가 임시라고 하면 되지라고 언급을 하는데 그래 말 맞다나 임시면 내가 내리면 안 되는 거야? 그게 내가 뭐 비위가 상해서 내리는 거야? 그리고 내 방송인데 진짜 내가 기분이 나빠서 그랬으면 그러면 안 돼? 네 입으로 임시라면서. 그럼 엔동부 회의 때는 네가 왜 끼는데? 임시 매니저가? 대체 진짜 뭔 생각인지 알 수가 없죠. 그렇게 제가 그래서 매니저가 이제 현재 매니저분으로 교체된 날에 방송에 오더니 채팅창에서 언니가 매니저 되셨네 난 잘림 이러고 가요. 야 너 나한테 하트 하나 안 달아갖고 매니저 마크 빼니까 민자 아이디 돼갖고 참 초라하더라 그치? 구독권도 내가 직접 줬었잖아. 그땐 내가 너 매니저 내고 영정이나 임차도 안 걸고 냅뒀는데 3일을 디코에서 지랄하는 거 보고 반복할 거 해주고 영정 걸었어.
너 그렇게 나한테 잘리니까 네가 그렇게 욕하던 사람들한테 가가지고 검사 막 시작하더라. 나 짝이 얼마나 두꺼워야 가능한 일이니? 근데 너 거기서도 오래 못 있고 떨어져 나갔잖아. 이게 제가 전 매니저 슬원이를 날려버렸던 일의 시작이야. 날려버린 일의 사건들이에요. 자, 그럼 이제 얘가 마부이 안녕 해나 어떤 의구심이 드는 말들을 했는지 정리를 해봅시다. 아까 언급되었던 내용들 중에서 본인이 역캠 관리하는 일을 한다. 처음에 이게 자기네들 다른 데서 방송하다 치직에 방송하는 언니들이라고 네이버 측이랑 수위랑 의상 같은 거 다 상의하고 왔다. 근데 네이버 규제가 자꾸만 빡세진다. 그리고 뷰봇도 네이버 거 사온다고 언급했었다고 했었죠. 근데 어느 순간부터 언니들 방송하는 플랫폼이 팝콘으로 말이 바뀝니다. 그래서 제가 팝콘 가서 내가 관리하는 분들 방송 어떻게 하는지 보고 싶다. 한두 분만 알려달라니까 여친 있는 사람이 그런 방송 보는 거 아니다. 가면 돈 빨린다. 아니 내가 법방 보러 가는 게 아니라 그냥 보겠다. 그러니까 죽어도 안 가르쳐줘요. 팝콘에서 언니들 방송하는데 네이버 뷰봇이 진짜 있는지 모르겠다마는 뷰봇은 왜 사오는데? 네이버가 그렇게 만만한 기업이 아닙니다. 그리고 방송 그렇게 모니터하고 PD로서 일을 하는 사람이 레데리 같은 거 가르쳐줄 때 딜코 화면 공유가 아니라 방송 화면으로 보면서 당연히 방송하면은 딜레이 타임이 있잖아요. 여기서 넘겨요 하다가 넘어가면 왜 이렇게 빨리 넘겨 막 이러면서 막 승질 내고 무조건 자기 하는 말 들으라 그러고 개소리를 해요. 자, 본인 혈액암 3기다. 앞으로 뭐 살 날이 길어봐야 3년이다. 그 당시엔 제가 아픈 애 상대로 의심하는 게 괜히 양심에 찔려가지고 잘 알아보진 않았는데 혈액암 3기고 살 날이 진짜 시한부적으로 저렇게 3년 남았으면요 술 못 마셔요. 방송을 막 열몇 시간 20시간씩 해? 제가 진짜로 혈액암인 분들 그래갖고 찾아봤습니다. 아예 저렇게 못해요 생활. 자기 뭐 혈액암 3개월갖고 게임하다가 지쳐서 쓰러져 잠들지 잠든다고? 네가 열몇 시간씩 안 쳐자고서는 게임을 하고 있는데 그렇게 안 하는 게 이상한 거 아니냐? 야, 나 단순히 그냥 건강 되게 안 좋고 나이 많은 건데 4시간 넘어가면 겁나 힘든데 나보다 체력이 좋다야. 암 환자가. 말이 되냐? 자, 강남 살고 차가 벤츠고 집안이 군인 출신들이며 그러니까 혈액암 3기면은 생존율이 높기는 하더라고요. 높은데 생활을 저렇게를 못 하더라고요. 막 20시간 막 12시간 막 10시간 이렇게 방송을 한다거나 술을 마신다거나 이게 안 되더라고요. 근데 술을 마시고 방송을 저렇게 하고 이게 좀 그게 말이 안 되더라고요. 그래서 제가 그 혈액암이신 분들을 찾아가가지고서는 다 들어봤는데 못하신다고 그러더라고요. 그렇게는.
이제 잠시만요. 제보 하나가 들어와갖고 잠시만요. 제보 하나만 좀 보겠습니다. 자, 강남 살고 차가 벤츠고 집안이 군인 출신들이며 일부는 일본에서 지내고 있다. 집을 사무실처럼 쓰고 있으며 우리 집만 그 아파트 단지에서 뷰버 때문에 인터넷 회선을 몇 개를 끌어와서 다 IP 따라잡고 쓰고 있다. 인터넷사 VIP다. 자, 네가 말한 잠원동 롯데캐슬 4차라고? 거기 평균 매매가가 30억이 넘는데 마이크를 끝까지 그따구로 쓴다고? 제가 이것 때문에 온갖 휴민트 다 동원해갖고 군 출신의 그쪽 사는 사람들 찾아봤는데요. 물론 제가 다 알아볼 순 없지만 뭐 아파트 한 단지에 사는 사람이 한두 명도 아니고 다 알아볼 순 없지만 나오는 사람은 없더라고요. 이쯤 되면 여러분들도 이제 이게 궁금하실 거예요. 이런 내용을 왜 이제 와서 6월달에 있었던 거를 왜 이제 와서 폭로를 하게 되냐. 제가 아직 오늘 방송에서도 공개 안 한 내용이 되게 가득해요. 메시지 외에 디코 통화를 한 부분이 많아서 누락되는 부분들도 있어요. 그럼에도 불구하고 메시지 자료만 해도 넘쳐요. 근데 제 쪽 자료만 가지고 폭로를 하면 저 낯짝 두꺼운 애가 쟤네 억지야 라고 할 것 같아갖고 지속적으로 제보를 받았습니다. 근데 피해자가 저만 있는 게 아니더라고요. 얘가 과거에 성짱이라는 닉으로 활동을 하면서 그 당시에도 레데리로 여기저기서 사고를 쳤고요. 그 당시에 다른 시청자분들의 제보와 타 스트리머분들의 이제 제보도 받게 됐습니다. 그때 그분들이 그러시더라고요. 지가 뭐 락스타 단톡방 간부라고? 다들 웃어요. 그러니까 저랑 접점이 없던 사람들이 나오기 시작을 했고 정보들을 모았습니다. 심지어 우리 시청자 중에도 최근 유입된 분 중에 한 분이 있더라고요. 슬언이랑 안 마주쳤었는데 형짱이라는 말 나오자마자 바로 알더라고요. 너 나 말고도 다른 스트리머한테 가서 엉겨붙어가지고 사람 멘탈 깨고 스트리머보다 마이크 먹고 음질 안 좋은 거 그대로 쓰고 암환자라는 걸로 감성팔이 계속 했다며. 매니저 달라고 그러고. 너 예전에 도민자치도 할 때 병원장님이 실체가 없는 소리 한다면서 욕 겁나 했었지. 정작 실체가 없는 건 누구였니? 너 다른 서머가 네 말 안 들어주니까 아이디 2개 가지고서 자작극하면서 돌리고 그랬다며. 네가 사람이야? 시청자들한테 DM 보내갖고 네가 원하는 방향성으로 대답 들은 다음에 캡처해서 스머한테 보내고 스머한테 막 강요하고. 도대체 정체가 뭐냐? 실체도 없고 정체도 없고 금전적인 피해를 줘야만 피해니? 너 때문에 피해받은 사람들은 도대체 무슨 죄야? 내 방 시청자가 너 방송 시작하고 팔로우 안 하고 종종 봤었는데 걔가 내 방송에서 너 언급 한번 하니까 다음날 갔더니 영정당해 있었다며. 음침하게 내 방송 아직도 훔쳐보니? 정말 낯짝이 어디까지 두꺼운지 알 수가 없다. 제가 하고 싶은 말은 여기까지입니다. 여러분들, 이런 사람 때문에 스트리머가 힘들어지면 안 됩니다.
저도 정신적으로 많이 힘들었지만 이런 일이 반복되어서는 안 됩니다. 지금도 얘는 방송 잘해요. 잘하고 있어요. 뭐 제가 이렇게 폭로한다고 하더라도 낯짝 두껍게 이 악물고 끝까지 모르는 척 할 겁니다. 아니면 뭐 반박을 하겠죠. 그럼 나는 내 쪽에서 또 자료를 내면 되는 거고요. 근데 여러분, 제가 승질머리가 더러워가지고 이런 애들 꼴 못 보잖아요. 송고시 때처럼 끝까지 또 물 거예요. 제보거리 있으시면 계속 언제든지 편안하게 제보 주시면 잘 받도록 하겠고요. 오늘도 심각한 방송 시청해주신 모든 분들께 감사드리면서 엔딩곡 들으면서 마무리하도록 하겠습니다. 자, 저는 이따가 12시에 베벤너 팟빵으로 돌아올 거고요. 잠시 쉬고 돌아오도록 하겠습니다. 지금까지 시청해주셔서 감사합니다. 낮에는 바쁜 발걸음에 지쳐 손님들 사이로 흘러가는 미소 어깨에 누운 무게를 달래며 하루를 견디는 중년의 고백 밤이 오면 스큰 속으로 떠나 작은 방에서 피어나는 꿈들 지지직에 번지는 내 목소리 아픈 몸이라도 불꽃처럼 타오르네 누가 나를 봐준다면 이 작은 빛을 느낄까 밤이 깊어갈수록 내 맘은 더 크게 뛰네 낮의 장사 밤의 꿈 두 얼굴로 살아가는 나 협약한 몸속에 끝나지 않는 열정이 흘러 누구든 목에 빠져들면 돌아갈 수 없게 될 거야 창밖에 비가 내리면 젖어가는 간판 소리 하지만 마이 앞에선 다시 일어섰나 누가 나를 봐준다면 이 작은 빛을